আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। পৃথিবীর গাজ্জামুখী সবচাইতে বড় নৌবহর ইসরায়েলর হামলার শিকার। অংশগ্রহণ গইজ্জে দে নাগরিকর দেশর প্রধানমন্ত্রী অক্কলর হুঙ্কার এবং সতর্কতা। কয়েকদিন আগে শত শত মানুষ লইয়েরে শতর উঅরে বোট অক্কল গাজার অবরোধ ভাঁইবল্লা সাগর পথে কিছু সহযোগিতা মুসাদা লইয়েরে বাইর অইয়ে। কিন্তু গ্রিসের উপকূলর মাঝে ফোঁছানোর সাথে সাথে ড্রোনর শিকার অইয়ে। যারা এন্তেজাম গরি অক্কল আছে, তারা মানুষ অক্কলরে বেশি সতর্ক গইজ্জে, হুঁশিয়ার থাইক্য। ডজন ডজন ইসরায়েলর ড্রোন অক্কল আকাশর উঅত্তু আইয়েরে নামালুম শরীর অক্কল তারা ফেলার বোটর মাঝে মানুষ অক্কলরে ডর লাগাইবল্লা। গত রাইত অইতে গ্রিসের আন্তর্জাতিক সাগর উপকূলে আপাতত স্থান লইয়ে, সকাল পর্যন্ত, বিশিবারে সকাল থেকে আবার ভাইসা দিব। ইয়ার আগত ইসরায়েলে বোট অক্কল ইনরে সতর্ক গইজ্জিল, গাজ্জার সাগর যুদ্ধর জাগা, যুদ্ধর এলাকা, কখনো ন ঢুইক্য, যে অবরোধ ভাঁইবল্লা চঅর ভাঁইতে ন দিয়ুম। লাস্টে 10আন পর্যন্ত বোটর মাঝে ড্রোনে হামলা গইজ্জে, কিছু সামান্য হতাহত অইলেও মানুষ ন মরে। পরিবেশ অ্যাক্টিভিস্ট গ্রেটা থুনবার্গে সংবাদ সম্মেলনর মাধ্যমে বোটত্তু এলান গইজ্জে দে, ইসরায়েলে বারবার আঁরার আওয়াজরে বন্ধ গরিবল্লাই, ভয় লাগাইবল্লাই, অশান্তি সৃষ্টি গরিবল্লাই বোট অক্কলর মাঝে চেষ্টা গরের। ইসরায়েলর শয়তাইন্যা হরকত ইনর মাঝে নাগরিক যারা শরিক অইয়ে, তারার দেশ অক্কলে হরা ভাষা লইয়েরে ইসরায়েলরে সতর্ক গইজ্জে। স্পেনর প্রেসিডেন্ট পেদ্রো সানচেজে হইয়ে দে, নৌবহর ইনরে সুরক্ষা দিবল্লাই, হেফাজত গরিবল্লাই এক্কান যুদ্ধ বোট ফাটাইর। ইবায়ে আমেরিকার নিউ ইয়র্কর মাঝে গত হাইল্লা সংবাদ সম্মেলনর মাধ্যমে ইসরায়েলরে সতর্ক গরি হইয়ে দে, মানুষর আচরণ গর, আন্তর্জাতিক আইনরে সম্মান দে, এহতেরাম গর। স্পেনর পররাষ্ট্রমন্ত্রী সতর্ক গরি হইয়ে দে, নির্দোষ শান্তিময় নাগরিক অক্কলরে হামলা গরিব, তারারে আন্তর্জাতিক আইনর সামনে তুলা যাইব। ইটালির প্রতিরক্ষা মন্ত্রী এলান গইজ্জে দে, আঁরার কিছু নাগরিক ইসরায়েলর ড্রোনর হামলার শিকার অইয়ে, এ হারণে আঁরা এক্কান যুদ্ধ বোট ফাটাইয়ি, যার এক্কান fighter frigate boat আঁরা ফাটাইর, তারা দিয়ান অলরেডি ফাটাই ফেলাইয়ে। যেন এ বোট ইনে ইসরায়েলর হামলাত্তু নাগরিক অক্কলরে নিরাপত্তা দিত ফারে। ফ্রান্সর পররাষ্ট্র মন্ত্রণালয়ত্তু এলান গইজ্জে দে, সফর ইবারে আঁরা বেশি হাঁছত্তু পর্যবেক্ষণ গরির চাইর। যে ইসরায়েলে হামলা অক্কল গরের, ইনরে আঁরা বেশি নিন্দা জানাইর, প্রত্যেকখানর বিচার অওয়া ফরিব। সুয়েদর সরকারত্তু হইয়ে দে, নাগরিক 15 জন পর্যন্ত এডে আছে, শান্তিময় নাগরিক, শান্তির সফর গরেদ্দে, ইনর উঅরে হনো ঢাকত্তু হামলা অদ্দে অইলে বদলা লইয়ুম। লাস্টে জাতিসংঘ, ইউরোপীয় ইউনিয়ন এবং নৌবহরর উঅরে আইনি টিম যারা আছে তারা এলান গইজ্জে দে, ইসরায়েলর এই নিষ্ঠুর হামলা, অমানবিক হামলা, ইনল্লা বুলি আঁরা আইসিজের মাঝে বিচার দিয়ুম। এন হইয়েরে সতর্ক গইজ্জে। যে দেশ অক্কলে ইসরায়েলরে লালন ফালন গইজ্জিল, ইনে তারে ছাড়ি দি ফেলার। বুঝা যাদ্দে তারা সারা পৃথিবীত্তু বিচ্ছিন্ন অইয়েরে জার্মানির হিটলারর মতো পতন অনর পথত।